น้องบอยเลี้ยงงัวแล้ว น้องก็เลี้ยงงัวเข้าครัวเข้าแล้ว หิวข้าวเด้ กินข้าวยังเนาะ มาแล้วบ่ มาแล้ว เลี้ยงงัวมาแล้ว แม่ก็เฮ็ดถ่ากระลุกกระลุ่นอยู่นี่ ได้อะไรกินวันนี้ โอ้ย ของแซ่บเลยแหละ โอ้ สะออนผักบุ้งป้าบัว คั่วหมู คั่วกระดูกหมู คั่วซี่โครงหมูใส่ผักบุ้งพี่น้องเอ้ย หอมหวนหวน สะออนผักบุ้งเพิ่นมาส่งให้มื้อนี้ งามแท้งามว่า สบายดียามแลงเด้อจ้าพี่น้อง สบายดีเบิดสุผู้สุคนเด้อจ้า ยินดีต้อนรับสู่ช่องแม่น้องบอยคือเก่าคือเดิมเด้อ มากินข้าวแลงนำกันเด้อจ้าเด้อ นี่ อาหารแซ่บๆ มื้อนี้ป้าบัวเฮ็ด สุดยอด คั่วกระดูกหมูใส่ผักบุ้ง กระดูกหมูของมักน้องบิ๊กน้องบอย เจ็บแข้วเด้ ว่ามา เฮ้ย หาแต่แนวแข็งๆ ให้กิน โอ้ย พยายามเว้าว่ามัก พยายามเว้าว่าบ่มักอยู่ แล้วจะสิได้เสียเงินฉีดยาอีกนะ ของมักแม่บัวสั่น เออ แม่บัวอยากกินเด้ สะออนผักบุ้ง มาหาถ้วยมาตัก หิวก็กิน จัด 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 พ่อมายัง อ้าว มา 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 พี่น้อง มา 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 ยังมาเป็นไงตัวนั่ง นั่งนำอ้ายนี่แหละตัวนะ สบายดีป้าลุง สบายดีป้าลุงของเรา เออ แล้วแหละ เออแล้ว แล้วอันไหน ก็ บ่หิวบ่ ยังออกกำลังกายอยู่ ยังออกกำลังกาย มีบ้านชาติเต็มๆ คนส่งทางตัวมาหอดเฮือน มาพี่น้องมา มา มา แซ่บอีหลี มา แซ่บสมอยาก ผักบุ้งอ่อนๆ ผักบุ้งนะแม่ถึงคิดไอเดีย แกงคั่วหมูใส่ผักบุ้ง โอ้ย แซ่บกระดอก นี่ดอกกระเจียน เอามาอยู่ เก็บ บ่เห็นหุงเก็บ บ่เป็นหยัง ไผเก็บเอา สบายดีพี่น้อง มื้ออื่น ยามมื้อแลง ข้าวแลงนำกันเด้อ ทุกผู้ทุกคน ต้นหนึ่งมันเป็นบ่หลาย พอดีหดน้ำมันก็งามขึ้น มันอยากเหี่ยวดินแห้งๆ ให้เนาะ ไผมันยังมีแบบมันคุมมันไว้นี่บัด มันก็ห่มหลายเติบ ไผกูดินนั่นหลอนๆ อยู่ ดินเหนียวหลอน มันเบียดบ่ ใส่ผักบุ้งเครื่องกะละมังหนึ่ง คืออยาก พกเป็นผัก แซ่บแซ่บ แซ่บ ผักบุ้งก็อ่อนอ่อน ป้าบัวเวลาเฮ็ดอาหารสิเฮ็ดอย่างเดียวเลยพี่น้อง บ่เฮ็ดหลายอย่าง เฮ็ดหลายอย่างก็กินบ่เบิด ถ้าสิเฮ็ดอันใดก็คือเฮ็ดอันนั้นโลด เฮ็ดหลายๆ โลด เป็นหม้อโลด ผักบุ้งเยอะๆ บำรุงสายตา บำรุงสายตา สายตาเสียก็คือป้าบัวอัน อันเดอร์เอฟตลอด 24 ชั่วโมง มันลูกๆ บ่ปวดสิ กล้องนี่มันเอียงโพด เบิ่ง จับกล้องใหม่ก่อน กล้องมันตามคุณนะ เบิ่งคุณนะ กูเนี่ยมันอะไรกระเทียม บ่ แม่หมายความว่ามันเอียงมาทางแม่โพดเด้ หลายเอียงด้วยนะ น้องบิ๊ก เจ้าให้ลูกขอไป ลืมจ้ะ ก็ลุกไปเอาหม้อเลยนะ ลุกไปเลย ไปก่อน มันเม็ดบ่นี่ค่ะ เอาผัก ได้สิ เนาะ บ่ เอามาเติมน้ำเลยครับ ขวดน้ำ มันเย็น มากินเยอะๆ มา ก๋วยเตี๋ยวป้าบัวกะเบิดหม้อพอดีพี่น้อง ขายรอบค่ำ เบิดพอดี จะถ้วยอะไรผลงาน เบิดสองถ้วยพอดี รสชาติ รวมเบิดมื้อนี่ได้กี่ถ้วย เอาตาอยู่ที่ เข้าไป หม้อบ่ใหญ่ เบิดหม้อกะ 20 ปลายถ้วย พอดี ต่อมื้อ ซ่ำนี้ก็เอาแล้ว แต่ละมื้อ ยามนี้เขาเจ้าลงเกี่ยวข้าวเกี่ยวน้ำ บางคนเขาเจ้าก็ซื้อไปเลี้ยงลูกจ้างเขาเจ้า จะกินหากินหยัง ซื้อเพื่อไปอยู่กิน ไปรับจ้างตัดข้าว เขาแบ่งหยัง เอาหยังให้กินเช้า แบ่นอน ฮะ กินหยังวะ ป๊าด จะบ่ฮู้จักว่ากินอีหยัง หลายอย่าง พี่น้อง พ่อน้องบอย ทอดอันปีกไก่ กับเหง้าอันนี้ กับเหง้าปีกมัน บ่ได้เป๊กนำเขาแบบ หมกปลานิล คือบ่เป๊กเลย แล้วก็ลวกผักกะเวอร์ ผักกะเวอร์ ให้กิน กิน กินลูก แม่ไปเอาหม้อมาอีกก่อน กิน ถ้าได้เป๊กนี่แกงเครื่องสักหนาจนเบาแว่งๆ นะหนูว่า แกงไว้คุณ 360 องศา มันติ้ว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  อันเป๊กเจ็ดเป๊กสองเป๊ก เป๊กบวกใหญ่เลย แล้วเธอก็กินแล้ว เป๊กมันมันต่อก่อน น้ำมันสองทีอ่ะ เทหม้อเลยพี่น้อง ยายเจี๊ยบคือสิบ่มากินแล้ว น้องบิ๊กไปเอิ้นแล้วบ่มา เดินทีเดียว เดินทีเดียวมันก็ เดิกๆ พู้นแหล้ว เดิกๆ ก็ลุกมาหากินแล้ว ออกพรรษาเลย ทำไม น้ำพานกับอะไรแล้วออกพรรษา ออกพรรษาเพิ่นจุดพลุ ปุ๊กๆ ปิ๊กๆ แล้วพี่น้องเอ้ย รำคาญอยู่ บ่รำคาญแล้ว มื้ออื่นเอาซื้อมาจุด มื้ออื่นแม่ก็ยังสิจุดเทียนออกพรรษาคือกัน เอาไปจุดไหม อ้อมฮ้าน ไป เอาไปจุดเนาะ ออกพรรษาแล้วพี่น้องเอ้ย มื้ออันนั้น ออกพรรษาลาพระเจ้าแล้วมื้ออื่น มื้อบั้งไฟ บ่เข้าวัดบ่มัน เป็นไง บ่เข้าวัดกลางคืนบ่มัน เดี๋ยวเนาะพี่น้อง ห่อใส่เกี๊ยร์ อย่างที่รถหั่นดีแกง โอ้ย แฮงกว่าระเบิดนะ แต่เขาเป็นบ่าวเผ็ดเลย คือมันยุ่งมันยาก น้องบอย ตอนแรกแม่ว่า ขั่วหมูใส่ผักบุ้ง บ่ อันของโปรดน้องบิ๊กน้องบอย เพิ่นบ่ทันได้ซิมเบิ่ง เพิ่น แต่ว่าซิมเบิ่งผักบุ้งมันแซ่บพี่น้อง มันอ่อน มันหวาน กินได้ บวกกับฝีมือแม่แน่แหละ แซ่บ กูว่า กูว่า อันแรกๆ พอทน หลังๆ พอเลย เดี๋ยวเพิ่นจุดพลุเด้อพี่น้อง ตึมๆ มาน้องบอยนะอยู่บ่เป็น ได้ยินเสียง ย่านพลุ ลักลี่อะฮะ ซ่อนอยู่ตามฮูตามแจ พุดเดิ้ลย่านแฮงอีหลีพุดเดิ้ลนะ มันเข้า แม่ก็เทิงเตียงพุ้น เอาไปนั่งเล่นอยู่พุ้นก็อยู่ เล่นมาซ่อนขาซ่อนแข้ง วันหนึ่งเลยมันเข้าไปลักลี่ในใต้เคาน์เตอร์ของแม่เฮ็ดเพอพุ้น ลักลี่ฮะ พุดเดิ้ล ย่าน สั่นเล็กๆ อยู่ ได้ยินเสียงพลุ แม่งคนกระจายเต้นดึกๆ หมาขี้ย่าน พวกคุณนะครับ เป่าดังมันจังหน่อย เป่าอยู่ดี เป่าไปสองโลเลย ตัวหนึ่งดึกคนจะ ปงมาไก่ทะลุ หมูแดง ปัดติปัดติปัดติโก กินมันหมดเด้อ จะได้ มา พ่อกระท้อยอ่ะ แล้วสอง กินมันเบิดของกินนะ ได้หลาย อิ่มละ ตั้งไว้ก่อน น้องบอย ตั้งไว้ ถึงมา มาลาตาแล้วลูกเด้อ ครับพี่แล้วเนาะ แซ่บบ่ลูก น้ำพี่เท้า ปวดขา อากาศร้อนอ้าวขนาดพี่น้องเอ้ย บางบ่อนก็ฝนตก แต่แถวบ้านแม่น้องบอยบ่ตกจ้า ร้อนอ้าว ไปเลาะมึงเฮ็ดมื้อเช้าเลยนะ โอ้ กะเดียวสิหลาย ยุ่มหั่นยุ่มนี่ยุ่มนี่ ยุ่มหั่น เพิ่นเอาเป็นยุ่มๆ นั่นน่ะล่ะ โอ้ พอดีโทรพ่อบัวไปเก็บกัน บ่เป็นตาวะ บ่ไป ถ้าบ่เป็นหมู่เป็นฝูงแล้วบ่ไป แล้วอันซื้อปูบุกเข้าไปน้าออกได้สิจะว่า กำลังจูงมื้อน่ะ จะฝันหรือเปล่า เอาบุกมายุ่มนึง เก็บก็เจ็บ ตัวแห้งก็มีนะ ทางที่ดอกกำลังจูง หมดที่เขาเอา มันก็ออกทุ่งไปทางนั้นที่ข้างของปูนกับไปทางในที่ติดกระเบ้า ข้อยเคยคิดอันนี้ มันจะเอาเนี่ยกับควายนี่ก็ออกไปหาโน่นๆ มันก็ยุ่มก็แย่มไป โอ้ อิ่มกันแล้ววันนี้ มาฮอดนี่ก็สิเก็บภาพบรรยากาศไว้ส่ำนี้เลยเด้อ ฝากกดไลค์กดแชร์กดติดตามให้ช่องแม่น้องบอยหน่อยเด้อจ้า อย่าลืมเบิ่งโฆษณาให้น้องบอยหน่อยเด้อครับ สบายดีป้าลุง สบายดี สบายดีพี่น้อง